కర్మల ఫలాలను అనుభవిస్తున్న ఇద్దరు ఈ శరీరంలో ఉన్నారు. ఈ ప్రతి శరీరం అంటే ప్రతి ఒక్క మనిషి యొక్క శరీరంలో రెండు ఉన్నాయి, ఇద్దరు ఉన్నారు. వారు నీడ ఎండ మాదిరి పరస్పర విరుద్ధమైన వారు. ఎండ ప్రకాశంతో కూడుకుంటుంది, నీడ చీకటితో కూడుకు అంటే డార్క్నెస్ అంటే నీడ ఎప్పుడు కూడా ఒక నలుపు రంగులో నిన్ను అనుసరిస్తూ ఉంటుంది. నువ్వేమో ప్రకాశవంతం, అదేమో నీడ వెనకాల నిన్నెప్పుడు నీ వెనకాల నడుస్తూ ఉంటుంది. ఈ ఇద్దరు ఎట్లా అంటే నీడ ఎండ లాంటి వాళ్ళు, పరస్పర విరుద్ధమైనటువంటి వాళ్ళు. చూడండి, మనలో రెండు ఆపోజిట్ ఉన్నాయిట. అవి అంటే ఒకటికొకటికి అవి రెండిటి యొక్క తత్వాలు వేరువేరుగా ఉన్నాయి. అవి రెండు ఉన్నాయి ప్రతి మనిషిలో అంటున్నాడు. పరస్పర విరుద్ధమైనటువంటి వారు. ఈ శరీరంలో ఉన్న సూక్ష్మమైన హృద్గృహలో ప్రవేశించిన వారు మహాత్ములు, 5 అగ్నులు ఉపాసించిన వారు, 3 సార్లు నచికేత యాగం నిర్వర్తించిన వారు ఈ విధంగా చెబుతున్నారు. సో ఇప్పుడు ఒక విశిష్టమైనటువంటి ఎవడు ఈ విషయం చెప్తున్నారు? మనలో రెండు ఉన్నాయని, ఆ రెండు పరస్పర విరుద్ధంగా ఉన్నాయని ఎవరు చెప్పగలుగుతున్నారు? ఎవరైతే తన హృద్గుహలో, హృత్ అంటే ఇంతకుముందు చెప్పాను, హృత్ అంటే ప్రకాశము, గుహ అంటే గుహ్యమైనది, సీక్రెట్గా ఉన్నది, ఎవరికి కనపడుతూ లేకుండాది. దాన్ని మధ్యస్థానం అని కూడా అంటారు, లేదా సుషుమ్న స్థానం అంటారు, లేదా భ్రూమధ్య స్థానం అని. ఇప్పుడు అంటే దానికి అంటే నీ స్థాయిని బట్టి ఈ హృదయము యొక్క అర్థం మారిపోతూ ఉంటుందన్నమాట. సో అట్లా ఈ హృద్గుహలో ఉన్నారు ఎవరు? ఈ ఇద్దరు ఉన్నారు. వారు నీడ ఎండ మాదిరి పరస్పర విరుద్ధమైన వారు. ఈ శరీరంలో ఎవరిది విషయాన్ని తెలుసుకుంటున్నారు? ఈ శరీరంలో ఉన్న సూక్ష్మమైన హృద్గుహలో ప్రవేశించిన వారు. అంటే ఎవరిది ఎవరి మాట చెప్పగలుగుతున్నారు? ఎవరైతే ఆధ్యాత్మిక యోగము ద్వారా తన మధ్య భాగంలో, తన హృదయ భాగంలో లోపలికి చొచ్చుకుని వెళ్ళగలిగిన వాడు అంతర్ముఖమైన వాడు. కరెక్ట్, అంతర్ముఖమైన వాడు. తర్వాత ప్రవేశించిన వారు మహాత్ములు అంటే మామూలు మనలాంటి వాళ్ళు కాదు. మహాత్ములు అంటే ఇప్పుడు చూడండి, కొంతమంది యోగనిష్ట నీకు అసలు మనం దానిని వాళ్ళ దగ్గరికి అంటే ఎప్పుడు బాల్యంతో వాళ్ళు మనం ఏంటి ఒక వయసుకు వచ్చిన తర్వాత ఆధ్యాత్మిక మార్గంలోకి వస్తున్నాం మనమంతా కూడా. కొంతమంది ఆ చిన్నతనంలో నుంచే పసితనంలో నుంచే వాడు ఆధ్యాత్మిక మార్గంలోకి వచ్చి ఈ ధ్యాన యోగాలు, సనక సనందాదులు, ధ్రువుడు, వీళ్ళందరూ మన నారదుడు, వీళ్ళందరూ అట్లా వచ్చేసిన వాళ్ళే. సో వాళ్ళంతా కూడా మహాత్ములు అనమాట. వాళ్ళంతా మహాత్ములు అంటే ఏంటి? ఈ ఆత్మ గురించి తెలుసుకున్నటువంటి వాళ్ళందరూ కూడా చిన్నప్పటి నుంచే తెలుసుకున్నటువంటి మహాత్ములు, 5 అగ్నులు ఉపాసించిన వాళ్ళు. సో ప్రతి మనిషి అసలు మామూలుగా 5 అగ్నులని, 5 రకాలుగా అగ్నిదేవతని ఉపాసించాలి అని చెప్పి మన శాస్త్రాలు చెప్తున్నాయి. సరే, మనం ఈ దునిలో వేయటానికే మనం అతలాకుతలం అవుతున్నాం. అయినా సరే మనం అదేంటో తెలుసుకుని వీలైతే మనకు ఉన్నంతలో చేయగలం. ఉపాసించిన వారు 3 సార్లు నచికేత యాగం నిర్వర్తించిన వారు. ఇంతకుముందు మొట్టమొదట్లోనే చెప్పాడు, నచికేతుడికి ఒక వరం ఇచ్చాడు. యముడు గుర్తుందో లేదో, మీకు ఆ కథ గుర్తుందో లేదో. ఎవరైతే నీ నచికేత యజ్ఞం చేస్తారో 3 సార్లు వాడికి నేను ముక్తినిస్తానని చెప్పి యమధర్మరాజు చెప్పున్నాడు, వరం ఇచ్చాడు ఈ నచికేతుడికి. ఆ నచికేత యాగం ఎట్లా చేయాలో అది కూడా నేను సీక్రెట్గా అతనికి చెప్పడం జరిగింది యమధర్మరాజు. సో ఇప్పుడు అటువంటి వాళ్ళు కూడా ఈ విరుద్ధమైన విషయాలను గురించి తెలుసుకోగలడు. ఈ విధంగా వాళ్ళు ఏం చెప్తున్నారంటే ఇట్లా చెప్తున్నారు. ఈ శరీరంలో ఇద్దరు ఉన్నట్లు చెప్పబడుతోంది, ఇద్దరు కర్మల ఫలాలను అనుభవిస్తున్నట్లు తెలుపబడుతున్నది. కానీ నీడ ఎండల పరస్పర విరుద్ధమైన వారని చెప్పబడడంతో ఒకరు కర్మల ఫలాన్ని అనుభవిస్తున్నారు, మరొకరు దేనిలోనూ పాలు పంచుకోకుండా సాక్షి మాత్రుడుగా ఉన్నాడని తెలుసుకోవాలని శంకరులు వ్యాఖ్యానిస్తున్నారు. 2 ఉన్నాయి, ఒకటి ఎండ, ఒకటి నీడ. ఒకటి కర్మఫలాలు అనుభవిస్తోంది, ఇంకోటి సాక్షి మాత్రంగానే ఉంటున్నది. ఇప్పుడు చెట్టు మీద 2 పిట్టలకి అదే చెప్తాడు, ఇది చాంద్యోగ అదే వస్తుంది. అయితే ఇప్పుడు చూడండి, మనం జాగ్రత్తగా ఆలోచించండి. ఎప్పుడు నీలో నీవు ఉండి నీ హృద్గుహలో నీ మనసుని ఈ ప్రపంచ విషయాల నుంచి దాటి
నీ లోపలికి నువ్వు ప్రయాణం చేసి నీలోనే నీ మనసును లయింపజేస్తూ దాన్ని ఎక్కువగా బయటికి రానివ్వకుండా అవసరమైనప్పుడే భగవద్గీతలో చెప్తాడు శ్రీకృష్ణ పరమాత్ముడు ఏమని, యదా సంహరతే ఛాయం కూర్మంగాణివ సర్వశః. ఏ విధంగా తాబేలు నడుస్తూ వెళుతూ ఉంటుంది. అది ఏదైనా కొద్దిగా ప్రమాదం అనగానే టక్కున లోపల తన ఇంద్రియాలు, కాళ్ళు, చెవులు అన్నీ లోపలికి లాగేసుకుని ఉత్త డిప్పలాగా ఉండిపోతుంది. ఎవరు దాన్ని ఏం చేయలేరు. సో అట్లాగే ఈ స్థితప్రజ్ఞులు కూడా ఏం చేస్తారటంటే ఎప్పుడు లోపలికి ఎప్పుడైనా అవసరమైనప్పుడు మాత్రమే వాళ్ళు బయటకు వస్తారు. మిగతా అంతా కూడా ఆ ఇంద్రియాలన్నిటినీ పట్టి లోపలికి బంధించి లోపలికి తీసుకెళ్ళి అంతరాత్మలో పెట్టి ఆ హృద్గుహలో వాళ్ళు జీవిస్తూ ఉంటారు. సో వాళ్ళు ఏంటి, అటువంటి వాళ్ళు ఏకత్వంలో ఉంటారు కానీ అనేకత్వం వైపు వెళ్ళరు. మనం ఏం చేస్తాము, అనేకత్వంలోకి వెళ్ళి అనేక కష్ట సుఖాలు తెచ్చుకోం. కష్టము, సుఖము, దుఃఖము, అదంటే సంతోషము, ఇట్లా ద్వంద్వాలు అనుభవిస్తూ ఉంటాం అన్నమాట. ఎందుకని, మనం ప్రపంచంలో విషయాలు ఎక్కువగా కావాలని కోరుకుని ఏడవటం వల్ల. సో మనం ఏంటి, మామూలు మానవుడు అనేకత్వంలోకి వెళతాడు. ఈ దైవీ సంపద కలిగినటువంటి వాళ్ళు ఎవరైతే ఉంటున్నారో యోగులు, ఇంతకుముందు ఎవరు చెప్పారు, జ్ఞానులు, మహాత్ములు, జ్ఞానులు, నచికేత యజ్ఞం 3 సార్లు చేసిన వాళ్ళు, తర్వాత పంచాగ్నులను ఉపాసించిన వాళ్ళు ఏం చేస్తారంటే ఏకత్వంలో ఉంటారు. లోపలికి వెళ్ళిపోతారు అంతే. అనవసరం నాకు ప్రపంచ విషయాలతో. ఎంతవరకు, ఊరికే ఖానా పీనా సోనా, ఏదైనా కొంచెం అవసరం వరకే. ఆ నిద్ర కూడా చాలా పరిమితంగా నిద్రపోతారు. ఆ నిద్ర కూడా జాగ్రత్తగా నిద్రపోతారు. మళ్ళాగా అడ్డదిడ్డం ఒళ్ళు బారేసి పడుకోరు వాళ్ళు. మీరు జాగ్రత్తగా గమనించాలి. సో వాళ్ళ నిద్ర పద్ధతి వేరుగా ఉంటుంది, వాళ్ళు తినే పద్ధతి వేరుగా ఉంటుంది, చూసే పద్ధతి వేరుగా ఉంటుంది, ప్రపంచాన్ని వీక్షించే పద్ధతి వేరుగా ఉంటుంది, ఆహారం తినే పద్ధతి వేరుగా ఉంటుంది. సో అంటే అన్నీ జాగ్రత్తగా చేస్తారు వాళ్ళు. అనవసరంగా మనం ఇంత తిని ఇప్పుడు మన వాళ్ళు ఇంత కంచంలో పెట్టుకుని ఇట్లా పారేస్తూ ఉంటారు. ఎంత తప్పండి అది, ఎంత తప్పు మనం చేసి. సో అట్లా చెయ్యరు వాళ్ళు. వాళ్ళు ఏంటంటే ఎంత కావాలో పరిమితంగా అంతే తీసుకుంటారు, అంతే తింటారు, అంతవరకే. ఆ పొట్టని అసలు ముందుకు రానిరు. మనకు కాస్త రుచిగా ఉందని కొంచెం ఎక్కువ నోట్లో వేసుకుంటాం అట్లా. సో అట్లా, ఎందుకంటే నాకు బాగా గుర్తు, ఆచార్య వినోబా భావే అని ఆయన ఒక యోగి ఉండేవాడు. ఆయనకు ఒక శిష్యుడు కూడా ఒక 1960-70 సంవత్సరాల్లో అప్పుడు పోయాడు ఆయన. జయప్రకాష్ నారాయణ యొక్క గురువు గారు జయప్రకాష్ నారాయణ అని ఒక ఆయన ఉండేవాడు. ఆయనకు గురువు. ఆయన రోజు కొలిచి ఒక నిమ్మకాయ అంత వెన్న ముద్ద, 2 చెంచాల తేనె తాగేవాడు. ఒక నిమ్మకాయ సైజు వెన్న తినేవాడు, 2 చెంచాల తేనె అంతే, అదే ఆహారం. అట్లాగే మొరార్జీ దేశాయ్ కూడా చాలా లిమిటెడ్గా తినేవాడు. మొరార్జీ దేశాయ్ అని ఒక మనకి ప్రైమ్ మినిస్టర్ ఉండేవాడు. సో ఆ విధంగా కంచి పరమాచార్య కూడా అట్లాగే తినేవాడు. 3 పిడికళ్ళు తింటూ ఉంటారు అన్నమాట వాళ్ళు, 1 పిడికళ్ళు. సో ఆ విధంగా వాళ్ళు జీవించేవాళ్ళు. అంటే వీళ్ళంతా కూడా ఏ విధంగానూ ఈ ప్రపంచాన్ని డిస్టర్బ్ చేయరు వాళ్ళు. ఇప్పుడు మనం అగ్రికల్చర్ అంటున్నాం, అగ్రికల్చర్ కూడా భూమిని చాలా డిస్టర్బ్ చేస్తాం మనం, రకరకాల మందులు చల్లటం. అందుకే వ్యవసాయ పద్ధతులన్నీ కూడా ప్రకృతికి అనుగుణంగా ఉన్న వ్యవసాయ పద్ధతులు మనం చేసుకోవాలి. ఈ మందులు చల్లటం అదంతా కూడా ఈ ప్రకృతికి మనం ఎంతో హాని చేస్తున్నాం. ఎన్నో జీవరాశులు పూర్తిగా కనపడకుండా నశించిపోతున్నాయి. సరే, ఇప్పుడు అది ఆ కథలంతా, నీతులన్నీ మనం తర్వాత చెప్పుకుందాం.